들어갔어. 코코 요즘에 버프먹고 조금 그래도 잘 됐죠? 네. 버프먹고 조금 강해졌어요. 아, 이건 못 참지. 이거 먹고 갑니다. 이거 먹고 가. 하필이면 이렇게. 어? 야, 진짜 이거 나 쳐? 나 진짜 이거 다 듣는 거야? 야, 구르! 이제부터 국만 쓰고 가겠습니다. 하필 이 정도는 먹어줘야죠. 그쵸? 그냥 나 먹고 싶어서 한 말이야. 와, 봐봐요. 아무한테도 안 들키고 좋지 않습니까? 아, 근데 저쪽에 다이너가 붙어있는데. 제발 이쪽으로 오지마. 아무도 오지마. 나 컨텐츠 찍는 중이야. 얘들아, 나 컨텐츠 찍는 중이야. 이걸로 1등 가나요? 1등 가나요? 야, 1등 가면 레전드인데? 유튜브각을 모르네. 유튜브각! 오지 말라고 했잖아요. 오지 말라고 했잖아요. 오지 말라고 했잖아요. 이건 먹고 가야지. 이건 못 참아. 진짜! 야, 유튜브 찍는데 자꾸 방해할 거니? 그래. 좋은 자세. 만만한 놈들한테 덤비겠습니다.